어둠이 내려앉은 낚시배 위, 별빛 아래 우리는 숨을 나누고 몸을 겹쳤습니다. 군산 비응항에 사는 오진화, 59입니다. 사람들은 저를 고기 귀신이라 부릅니다. 새벽이면 누구보다 먼저 바다로 나가 물살을 잇고 묵직한 손끝으로 정확히 고기를 낚아채는 저를 동네 사람들은 슬그머니 존경의 눈빛으로 바라보곤 하죠. 저는 이혼 후 서울을 떠나 조용히 이곳으로 내려왔습니다. 처음엔 잠깐 머물 생각이었지만 바다는 제게 그리 간단한 인사가 아니었어요. 아침 안개를 비집고 울리는 갈매기 소리, 수면을 가르는 배의 진동, 햇살이 닿아 금빛으로 떨리는 물결. 그 풍경은 마치 잊고 지냈던 제 안의 감각들을 깨우듯 속삭였습니다. 살아있구나, 나도. 저는 그렇게 날마다 새벽 4시에 눈을 뜹니다. 얼굴을 씻고 짙은 회색 방수 점퍼를 걸치고 정돈된 단발머리를 깔끔히 묶습니다. 오늘도 평소처럼 방파제에 섰습니다. 그런데 그날 한 남자가 조용히 제 쪽으로 다가왔습니다. 검은 코트 자락이 새벽바람에 날렸고 어깨에 카메라를 맨 그는 마치 화보에서 걸어 나온 사람 같았습니다. 나이로 보아 40대 후반쯤. 은은한 수염 자국과 깊게 팬 눈과 주름이 참 근사했습니다. 무심한 듯 날 바라보는 눈빛에는 묘한 진중함이 깃들어 있었죠. 그가 손을 내밀며 말했습니다. 저 사진작가 최상범입니다. 혹시 이 배 같이 탈 수 있을까요? 순간 본능적으로 경계심이 들었습니다. 관광객인가 싶었죠. 하지만 그의 눈엔 흔한 호기심이 아니라 뭔가 오래 찾았던 것을 마주한 듯한 떨림이 있었어요. 잠시 망설이다 고개를 끄덕였습니다. 낚싯대 하나 더 챙기세요. 말은 그렇게 했지만 속에선 미묘한 파장이 일기 시작했죠. 그는 사진을 찍는 척하며 제 움직임을 조용히 따라왔고 저는 의도적으로 말없이 낚시에 집중했습니다. 그러다 그가 조용히 말했습니다. 왜 매일 같은 시간, 같은 바다에 나가세요? 그 한마디에 마음이 순간 멈췄습니다. 그건 단순한 질문이 아니라 지난 시간을 꿰뚫는 진심이었으니까요. 그날 이후 그는 날마다 배에 올랐습니다. 말수는 적었지만 그의 손끝과 렌즈에는 절 묘사하려는 애정이 담겨 있었죠. 그의 모습은 언제나 단정했지만 무심한 듯 섹시했고 말투는 낮고 부드러웠습니다. 그가 렌즈 너머로 저를 바라보는 순간 저는 그 시선을 피할 수 없었습니다. 사실 제가 가장 두려워했던 건 누군가 날 다시 여자로 보는 일이었습니다. 하지만 그가 보내는 시선은 조심스러우면서도 깊었습니다. 마치 당신은 아직도 충분히 아름답고 살아있는 사람입니다라고 말해주는 듯한 눈빛. 그 따뜻한 온도, 그 시선. 어쩌면 제가 다시 살아가야 할 이유가 될지도 모르겠다는 생각이 들었습니다. 오늘은 그가 3번째로 배에 올랐던 날이었습니다. 부슬비가 내려 아침 안개는 더 두터웠고 바다는 평소보다 잔잔했습니다. 그가 탑승하기 전 방수 가방을 조심스럽게 닦아내는 모습이 눈에 들어왔죠. 단정한 셔츠에 얇은 재킷, 부드럽게 젖은 머리카락, 그 모든 게 의외로 바다와 잘 어울렸습니다. 정갈한 손끝, 조용한 눈빛. 도시 남자 같으면서도 왠지 이곳에 오래 있었던 사람처럼 자연스러웠습니다. 어제보다 수온이 좀 내려갔네요. 그가 조용히 말을 걸었습니다. 저는 대답 대신 낚시 포인트를 향해 배를 몰았습니다. 그 말이 틀리지 않았다는 걸 제 손도 알고 있었으니까요. 낚시라는 건 물고기보다 먼저 물의 표정과 속도를 읽는 일이니까요.
말보다 느린 언어로 서로를 알아가는 것. 그건 바다와도 사람과도 마찬가지입니다. 그는 여전히 내게 많은 말을 걸지 않았습니다. 다만 렌즈를 통해 제 손길과 바다를 조용히 담고 있었죠. 셔터 소리는 조심스럽고 리듬감 있게 제 움직임에 반응했습니다. 그의 시선이 머무는 곳마다 저는 조금씩 긴장하면서도 이상하게 기분이 좋았습니다. 낚싯대를 잡은 손끝에 감정이 스며드는 느낌. 오래 잊고 살았던 떨림이 피어났습니다. 진화 씨는 어떤 풍경을 좋아하세요? 그의 질문에 저는 잠시 낚싯줄을 멈췄습니다. 오랜만에 누군가 제 취향을 궁금해한 순간이었죠. 아무것도 낚이지 않던 그날, 그 질문 하나가 제 마음의 그물을 살짝 들추었습니다. 저는 말 대신 바다를 가리켰습니다. 여기요. 일출 직전 바다와 하늘 사이에서 색이 부딪히는 그 찰나. 그는 그 말에 미소를 지으며 고개를 끄덕였습니다. 미소가 참 예뻤습니다. 말이 많지 않은 사람이라 더 궁금해지고 더 가까워지고 싶어진다 느꼈습니다. 저는 오랜 세월 동안 누군가에게 저를 설명하는데 익숙하지 않았습니다. 설명은 대개 핑계가 되거나 잘못 들리기 마련이니까요. 그래서 저는 행동으로 보여주려 했고, 감정을 묻어두는데 능숙해졌습니다. 그런데 이상하게 그 앞에서는 침묵이 곧 설명이 되는 것 같았습니다. 그날 돌아오는 길, 비가 그치고 하늘이 조금씩 개기 시작할 무렵 그가 조심스럽게 말했습니다. 혹시 내일도 탈 수 있을까요? 저는 고개를 끄덕였습니다. 그리고 그게 단지 배 한 척의 동승이 아니라 제 마음 어딘가에 누군가가 들어오는 시작이란 걸 예감했죠. 아주 조용하게, 그러나 분명히. 저녁 집으로 돌아와 등대 옆 작은 단칸방에 누워 천장을 바라봤습니다. 오랜만에 누군가의 말투, 걸음걸이, 눈빛이 머릿속을 떠나지 않았습니다. 아직 이 감정이 무엇인지 정확히 정의할 순 없지만 한 가지는 분명했습니다. 그는 다른 누구보다 조용히 제 안으로 들어오고 있었습니다. 조심스럽고 천천히. 마치 고요한 바다 위에 들이운 첫 파문처럼. 진짜 낚이는 건 물고기가 아니라 마음인지도 모르겠습니다. 그날 밤 집으로 돌아온 저는 한참을 창밖에 기대어 앉아 있었습니다. 창문 너머로 불어오는 바닷바람이 커튼을 간지럽히듯 흔들고 있었지만 제 마음은 오히려 고요했습니다. 상범 씨의 손길, 숨결, 그의 말 없는 위로가 여운처럼 남아 있었고 그 잔잔함은 오히려 마음을 더 깊게 물들였죠. 하지만 그 고요함 아래 물속 그림자처럼 오래 감춰온 감정들이 살랑이고 있었습니다. 다음 날 새벽 저는 두 가지 마음 사이에서 흔들렸습니다. 그가 오지 않기를 바라는 마음과 그가 오늘도 서 있기를 바라는 마음. 누군가에게 마음이 움직이면 과거도 함께 움직이기 마련이니까요. 그런데 상범 씨는 어김없이 방파제 끝에 서 있었습니다. 짙은 네이비 셔츠 아래로 살짝 젖은 머리카락. 검은 카메라 스트랩이 목선과 어깨선을 타고 부드럽게 흘러내렸습니다. 그의 실루엣이 새벽빛과 어울려 묘하게 눈을 끌었고 저는 그에게서 시선을 돌릴 수 없었습니다. 그는 조용히 웃었고 저도 모르게 고개를 끄덕였습니다. 몸보다 먼저 마음이 반응한 거였죠. 배가 바다 한가운데 도착하자 그는 카메라를 꺼내지 않고 제 옆에 앉았습니다. 말 한마디 없었지만 그 침묵이 너무도 자연스러워 마음이 편안해졌습니다. 잠시 바다의 숨결에 귀를 기울이던 그가 낮고 부드러운 목소리로 물었습니다. 진화 씨는 언제 가장 외로웠어요? 그 말에 저는 살짝 웃으며 고개를 숙였습니다.
마음속 깊은 곳을 두드리는 질문이었지만 그 진심이 너무 따뜻해서 외면할 수 없었죠. 바람이 불어와 셔츠 자락이 살짝 흘렸고 그 아래로 드러난 팔선과 목의 윤곽이 문득 눈에 들어왔습니다. 그 순간 저는 그가 단순히 다정한 사람만은 아니라는 걸 느꼈습니다. 그는 매력적인 남자였습니다. 그리고 그와 마주 앉아 있는 저 자신을 의식하게 되었을 때 그의 시선이 내 쪽에서 천천히 멈추는 걸 느꼈습니다. 바람에 젖은 셔츠가 몸에 살짝 달라붙었고 제가 아무렇지 않게 내린 점퍼 사이로 드러난 실루엣 위로 그의 시선이 머물렀죠. 태양에 그을린 나의 구릿빛 가슴과 아직은 매끄러운 다리의 곡선들. 그는 고개를 살짝 돌리려다 멈췄고 숨을 삼키듯 조용히 입술을 다물었습니다. 그 침묵엔 단순한 예의 이상의 욕망과 분명한 나에 대한 끌림이 느껴졌습니다. 15이었어요. 엄마가 집을 나가던 날. 그리고 그 후로 줄고죠. 사랑받는다는 게 뭔지 몰랐어요. 사랑한다는 말보다 견디는 법만 배웠으니까요. 제 입술에서 흘러나온 그 말은 바다 위로 부드럽게 퍼졌습니다. 그는 말없이 제 손을 감싸주었습니다. 그 손은 크고 따뜻했습니다. 마치 제 혼란스러운 감정을 천천히 덮어주는 이불처럼 다정했습니다. 그날은 낚시가 전혀 되지 않았지만 마음속 그물에 뭔가가 가만히 걸려드는 기분이 들었습니다. 우리는 다시 그 외딴 섬 근처에서 배를 멈췄고 상범 씨는 배에 남은 커피를 조심스럽게 데워 건넸습니다. 종이컵을 손에 쥐자 커피 향보다 먼저 그의 손가락 온기가 남아 마음에 닿았습니다. 그 작은 접촉이 어쩐지 설렘으로 퍼졌고 그 순간 저는 그를 바라보다가 시선을 피했습니다. 진화 씨 수많은 풍경을 찍어왔지만 지금 당신은 풍경 그 자체예요. 그냥 지나칠 수 없는 그런 존재예요. 그 말에 가슴이 두근거렸습니다. 지금껏 누구도 저를 그렇게 표현해 준 적은 없었거든요. 그저 바다에 숨어 있었을 뿐인데 그는 날 바라보며 느꼈고 닮고 싶다고 말해 주었습니다. 저는 그를 바라보다가 조용히 웃으며 말했습니다. 난 바다를 좋아해요. 숨을 수 있어서. 그런데 지금은 당신 앞에서 숨는 게 더 어려워요. 그게 좀 두려워요. 그는 조용히 웃었습니다. 눈가에 생긴 주름이 어쩐지 더 근사해 보였죠. 무서워도 돼요. 나도 그래요. 그러니까 우리 그냥 함께 있어요. 천천히. 숨 쉬듯이. 그 순간 제 마음이 더는 도망치지 않았습니다. 잔잔한 파도가 배를 흔드는 그 작은 진동조차 기분 좋은 울림처럼 느껴졌습니다. 그와 함께 있다는 것, 그게 그날 제게 가장 깊은 안도였습니다. 그날은 기이하도록 고요한 바다였습니다. 파도는 낮게 출렁였고 배는 마치 시간을 멈춘 듯 부유하고 있었죠. 해가 수평선 너머로 서서히 기울 무렵 상범 씨는 다시 조용히 제 앞에 앉았습니다. 바다 위 단둘뿐인 공간. 그와 나 사이의 공기가 어제와는 확연히 달라졌다는 걸 저는 본능처럼 느꼈습니다. 그는 작은 술병을 꺼내더니 말없이 내밀었고 우리는 종이컵도 없이 병째로 번갈아 입을 맞췄습니다. 그의 입술이 닿았던 병목에 제 입술이 닿을 때마다 묘한 떨림이 전해졌습니다. 가벼운 웃음소리가 흘렀고 그는 잔잔하게 말했죠. 이렇게 조용한 날은 흔치 않대요. 기적 같은 날이래요. 그 말에 저도 웃었습니다. 마음속에 켜켜이 쌓였던 두려움이 그의 눈빛 하나에 조금씩 녹아내리고 있었어요. 그리고 그는 조심스럽게 제 손을 잡았습니다. 이번엔 피하지 않았습니다.
손끝에서 올라오는 체온이 잔잔한 밀물처럼 몸 안으로 퍼졌습니다. 진화 씨, 오늘은 그냥 숨지 말아요. 아무 대도요. 그의 말에 저는 더는 머뭇거릴 수 없었습니다. 그의 품으로 천천히 다가가 얼굴을 묻었고 따뜻한 가슴팍 너머로 느껴지는 심장 소리가 귓가를 두드렸습니다. 바다는 숨을 죽인 듯 고요했고 별들이 하나둘 나타나기 시작했죠. 그는 제 어깨를 감싸 안았습니다. 아주 조심스럽게 그의 입술이 제 이마에 닿았을 때 저는 눈을 감았습니다. 그 다음은 온몸으로 기억되는 장면들이었어요. 그의 손이 제 머리카락을 천천히 쓰다듬고 볼을 감싸며 숨결은 제 목선을 따라 흘렀습니다. 조타실 옆 작은 평상 위, 그는 겉옷을 벗어 제 어깨 위로 조심스럽게 감쌌습니다. 그는 제가 괜찮은지를 묻는 듯 낮은 속삭임을 남겼고 저는 천천히 고개를 끄덕였습니다. 그의 눈은 여전히 맑았고 시선은 온전히 저에게 머물렀습니다. 셔츠 단추를 하나씩 풀어가며 그는 제 목에 입을 맞췄습니다. 햇볕에 그을린 저의 어깨와 팔, 그리고 드러난 허리의 곡선 위로 그의 손이 머물렀을 때 저는 숨을 깊게 들이쉬었습니다. 그의 손길은 조심스러우면서도 확신에 차 있었고 제 몸은 마치 오랜 기다림 끝에 자신의 언어를 되찾은 듯 그의 온기를 받아들이기 시작했습니다. 그는 제 등을 따라 부드럽게 손가락을 움직이며 속삭이듯 입맞춤을 이어갔습니다. 그가 제 가슴에 손을 올렸을 때 저는 두 눈을 감고 그 감각에 집중했습니다. 서로의 체온이 뒤섞이고 숨결이 겹쳐질수록 우리는 한층 더 가까워졌습니다. 그의 품 안에서 저는 여자로서 다시 살아났습니다. 상처난 마음이 아닌 온전히 욕망하고 사랑받고 싶은 사람으로. 그와 함께 있다는 건 단지 외로움을 채우는 일이 아니라 다시 저 자신을 느끼는 일이었습니다. 어둠이 내려앉은 바다 위에서 별빛 아래 우리는 숨을 나누고 몸을 겹쳤습니다. 그의 손끝이 제 허리를 감싸 안고 제 다리를 따라 미끄러질 때 저는 그를 더 깊이 끌어안았습니다. 모든 움직임은 서두르지 않았고 오히려 더 뜨겁고 흥건했기에 신음 따윈 나오지 않았고 거친 숨소리만 울렸습니다. 그리고 그의 위로 올라가 온전히 느끼고 있을 때 그의 손은 저의 가슴을 움켜쥐지만 우리의 열기로 촉촉한 저의 가슴을 온전하게 쥐지 못해 어지럽고 강렬하게 터치하고 있을 때 저는 그와 완전히 하나가 되었습니다. 그 순간 저는 깨달았어요. 그를 원한 건 단지 외로움 때문이 아니었어요. 살아있음을 느끼고 싶었고 여자로서 다시 숨 쉬고 싶었어요. 그와 함께여서 가능했던 겁니다. 그리고 우리는 파도 위에서 아주 천천히 무너졌습니다. 뜨겁게 부서지듯 그러나 부드럽게 저의 깊숙한 곳에서 바다에 밀물과 썰물이 있듯 그의 열기가 가득 들어왔다고 느꼈을 때 저와 그는 눈동자의 힘이 풀려버렸고 잠시 뒤 그가 몸을 돌렸을 때 뜨거운 것이 흘러내렸어요. 별빛 아래 바다는 조용히 출렁였고 그는 내 품에서 말없이 나를 안았습니다. 말이 없던 순간들이 더 많은 의미를 품고 있었어요. 그 밤 나는 다시 한 번 살아있다고 느꼈습니다. 여자로서, 한 사람으로서. 그날 아침 바다는 유난히 잔잔했습니다. 어제와는 또 다른 고요함이었죠. 텅 빈 수조통을 보며 저는 미소 지었습니다. 무엇을 낚았는지 정확히는 모르겠지만 분명한 건 그것이 물고기만은 아니었다는 사실이었습니다. 상범 씨는 나보다 조금 먼저 배에 올라와 있었어요. 밤새 바람이 거세게 불었는지
약간 부스스한 머리와 피곤한 눈빛이 인상적이었지만 그 눈동자는 여전히 선명했습니다. 어색함과 미안함이 묘하게 섞인 그 시선은 동시에 따뜻했어요. 진화 씨, 나 돌아가야 할 것 같아요. 그 말에 저는 고개를 천천히 끄덕였습니다. 아쉬웠지만 억지로 붙잡고 싶지는 않았어요. 그가 떠나야 한다는 걸 알고 있었으니까요. 그의 삶, 그의 자리도 그를 기다리고 있다는 걸요. 우리가 나눈 감정이 어젯밤의 뜨거움으로만 남길 원하지 않았어요. 그래서 더욱 담담하게 웃을 수 있었던 것 같아요. 괜찮아요. 여기서도 난 잘 지낼 수 있어요. 그러니까 잘 가요. 그는 말없이 고개를 숙였고 잠시 후 제 손을 꼭 잡았습니다. 그 따뜻한 온기는 한동안 손끝에 남아 있었습니다. 우리는 그날 낚시를 하지 않았습니다. 그저 바다를 따라 천천히 배를 띄운 채 말 없는 시간을 나눴죠. 그러다 그는 조용히 카메라를 꺼냈습니다. 바다를 한 장, 제 모습을 한 장, 그리고 둘이 나란히 선 그늘 아래 풍경을 마지막으로 남겼습니다. 사진 속 우리는 말이 없었지만 모든 것이 담겨 있었죠. 부둣가로 돌아오는 길, 우린 말없이 나란히 걸었습니다. 마치 오래전부터 알고 지낸 사람들처럼 조용하고 따뜻하게. 그가 떠나는 걸 막지 않은 것도, 제가 혼자인 걸 받아들이려는 것도 결국엔 서로를 위한 선택이라는 걸 알고 있었어요. 혹시 다음에도 다시 오게 되면 그땐 또 봐요. 그의 목소리는 잔잔했지만 단단했어요. 저는 고개를 끄덕이며 미소 지었습니다. 그래요. 다음엔 좀 더 큰 고기 같이 낚자고요. 그는 웃었고 저는 그 모습을 마음 깊이 새겼습니다. 그렇게 그는 떠났고 저는 다시 배에 올랐습니다. 여전히 새벽이면 바다로 나가고 여전히 혼자지만 이상하게 외롭지 않았어요. 누군가를 진심으로 마주했던 시간 하나만으로도 인생은 충분히 따뜻해질 수 있다는 걸 알게 되었으니까요. 삶이라는 바다는 늘 흔들리고 때로는 고요하지만 예고 없이 거센 파도가 밀려오기도 합니다. 어떤 만남은 오래 가지 않아도 짧은 시간 안에 깊은 흔적을 남기기도 하죠. 혹시 지금 이 글을 보고 계신 여러분도 누군가를 떠올리며 웃음 짓고 계신가요? 아니면 가슴 한켠에 그리움을 품고 계신가요? 그 모든 감정, 그것이 진짜였고 여러분을 조금이라도 흔들었다면 그건 충분히 아름다운 기억입니다. 우리의 인생도 사랑도 바다처럼 흘러갑니다. 파도가 잦아든 고요한 어느 날, 다시 누군가를 마주하게 될지도 모릅니다. 그날까지 당신의 항해를 진심으로 응원할게요. 이 사연이 마음에 닿았다면 좋아요와 구독으로 함께 해주세요. 당신의 파도 같은 하루에 따뜻한 바람이 머물길 바랍니다.